তাই তো এইটো পাতাটো বেছি মিঠা আছে কোৱা আছে গাইছ মিঠা আছে না গাইছ তো চাই আছে তাই খান বি খাবলৈ মন আছে কোৱা আছে ইয়ামি কোৱা আছে তাইতো পাতা মই কি পাতা খাই তাই এনে এনে খাই তো গাইছ Hey guys, good morning. Welcome back to my YouTube channel. Hope kuri ase apni khan ishor la morom de bisi bhal aru khushi ase koi kana aru moi bi bisi bhal aru khushi moila family moila mota bacha sob bi bhal ase de to pura morning ishor la morom bisi khushi aru bhal pura uthise ena kuri kana moi eta pura vlog shuru kuri ase mohan already cha bi khai loise aru korhan bi sob jaru saru lagai loise de kile jaldi uthise kole to bacha la exam ase eto pura jaldi uthi kane tai ke revision lobole olai eto pura ase de jo eta to pura jaru han mari loise murgi ke bi pura dana dise ena jaru mari loise de sob jaga de aru moila snobi to eta nai muri jaise eto pura etu jaga to sapa kori bole aji to eko thaka nai de sapai ase aru mokhan to already cha to khai loise ena kori kena tai ke revision lobole loi di ase de kali moi question kiman likhi kena ase eto tai sob likhi ase Mammy to itu question to likha na tu moi likhise hoy itu likhane moi likhi aya guys mami to bisi pora likha taka pura question kata damti galti kore tai bisi complain ase tai nijor question to correction kori kena likhi ase de itu bol itu ki pen ase kole parile ball pen ase ball pen bi no gel ase la do gel pen jo likhi ase tai na likhe mala oxford class 5 ekta degi na itu degi hoy aru mala hat to sabi to man tel sabi sticky rice roti ektai thakise mota ki bi dia na moi he khai dise de ha apni dulai dise ay moi dulabo babi kene rakhi kene video banai takisile tai dulai dise ba kiman bi phal mota ase na koi mala hat to moi hat lop tel ase moi do video to banai lebo cha to khai lise video to banai lebo dulabo babi tai dulai dise Which is the largest animal? I don't know. Na jane moi. Aha. Amni jungle de dikhi dege. Lion. Aha. Ki? Animals question hoy. Animals. Lion na sala. Alak. Na jane. Alak. Elephant. Mami bi kimat buddu na lion koi ase. Joldi likhibi. Joldi likhibi. 30 minute ase aru eta bhat khabo lage. Bacha tu hise deki kwa. Hoy. Joldi bhat khabole ase. Ete tela bhat banai dise aru yate ina anda fry kori kene rakhi dise de. Ete to kali laga pastinga pani ase ete lo gorom kori dibo lage. Light nahi kwa morning to. Guys aji bi eto pata to banao de Arunachal pata to he. Arunachal pata to nokoi niki tita pata koi niki to moi na jane de. Moi mota to Arunachal pata. Amni la favorite ase. Ay moi la favorite banabo aji bi. Apni joldi likhibi to deri hobo. Favorite ase. Hoy moi to banai dibo joldi likhibi to Ki banai da koi 30 minute ase de joldi likhibi okay ki lage pani lola spoon nai ei jobo do ye debro koi moi ulai dibo mitha ase kalila bitu devi takko khala na yeah aru di Testina tai to itu pata to bisi mitha ase ko ase guys mitha ase na ka sabe guys to sai ase tai han bi khabole mon ase ko ase yummy ko ase tai to pata moi ki pata khai tai ine ine khai to guys balasio akum to tala anda fry to ito pani ko mitha ase mitha ase na
অলপ ডালছে হাপালো হয় মই মৰচা অলপ ডালিছে তো মন্দা ফোৰ কিলে মানে আৰু বাতে ডালিছে কলে মৰচা জালটো হাৰি যায় তো কালি তো ওভার ডাল লাগছে হয় আজি তো অলপ কমতি বনাইছে কালি তো কিমান ডালছে কালি তো 6 না কিমান ডালিছে অপ্পা তো পুৰা আছে তো আজি তো কমতি ডালিছে তুই বি খাব গগন गाइस इतना तो 7 पे बची रखो 10 बजी निसना से সান ওলাই আছে তো গৰম হ'বলৈ আছে জলদি খাবি টাইম হৈ আছে দে सैटरडे दे 10 बजी देंगा लेकिन ना হয় হয় জলদি খাবি টাইম হৈ আছে এসনা হিমান কাপড়া আছে দে তো মই বাহাৰ দে হাত পৰাই দুলাব কিলে মানে লাইট বি নাই আৰু বেছি গৰম আছে আজিকালি তো স্পিন নকৰিলে বি হৈ যায় তো পুৰা এনে বাহাৰ দে দুলাব দে অলপ পিচাই ৰাখিব দেই গাইছ বাচ্চা স্কুল পতা পিচিতে এইটো দুলাব এতিয়াতো গাইছ তাই ৰেডি হৈ যাইছে তাইকে পहुंचाব আৰু মই না আজি পুৰা ব্লেংকেট দুলাই দিছে বেছি দুলাবলৈ এইটোখন এটা দুলাই কিনে ৰাখিবলৈ আছে কমফৰ্ট ডালি কিনে দুলাই দিছে গাইছ এতিয়াতো বাচ্চাকে পहुंचाই দিছে আৰু এতিয়াতো অলপ ব্ৰাছ চাফা কৰিব দে এইটো কিনা বেক সাইডে লেটৰা হৈ কিনা আছে না না itu এতিয়া পুৰা নটাইছে গলে আইয়া পুৰা गाइस गोर लगा किनार किनार सफा करे केना इता तो মই बैक साइड दे एतना মই छिते एकटा सुगर कैन लगा सिना लगाइছিল सगले নাই লেখা উলাই থাকে দে তো মই হতাই পেলাই থাকে নহলে তো দুটো দুসরা লাগা আছে তাতে যাই যায় তা খাবলৈ তো মিঠা আছে দে সফা কৰিবলৈ মান পতা আছে sugar cane sapa korle na hat iman kati de guys pura kati dise ko jeman letra olaise na sapa koribo lage ete pura thegise ete sapa kori dise na tite bhal na tokhan suki jale নহলে manu laga gora ase to logoti jai jai na manu bi kushi na pai to बैक साइड से तो पूरा कुचु कुचु आसे दे एते पानी थाका बरा ना ग्रास ले भी उठाव ना पड़े ये तो कुचु तो ले पता खा लगा आसे म बिसु लागे ना आसे ना कौड़ी थाका हन के माटी ने काटी बोले दिबो ते तो ना सफा करि दिसे दे तो हन तो सफा न करबो ये तो खाला तिताला पता तो आसे तसे दे ये तो भी मोहन अरुणाचल मानु तो खाए ये तो खान भी मानी के लगाइसिले ओलाइसि दे गाइस ते तो सफा हो गया मरचा भी पके के ना से कभी ना थके दे मोला बगानते मरचा तो ले थके दे इते एक तक के लेती ऐसे इते एक ता से यदि भी उलाई के ना मान जे मन दूरी के ना से मोय ना जाने को ना थके दे मोला बगानते ले मरचा तो ले थके ईश्वर मरम मोय दिखाबो कोन तो আছে एतो ला तो मैं पीछे चलो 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 को त्याही के ना से ताई जुन पूरा फ्लावर पत्ता खान की हन भी सब पिया करि दियो इते तो गाइस ना মই भात खाइ लइसे भात खाइ दिया पिछते बाहर की करि থাকে
কিচেন তো এনেকা সদায় বন্ধ ৰাখে কোনবা তো কিতাবা মানুহ ইয়াতে তাক আহি কেনে না মই এইটো লক আছে ভাবি কেনে মানুহ ইনি যাই যায় দে লক নহয় দে এনা ৰাখা লগা আছে এনা ৰাখিলে লক আছে ভাবি কেনে ঘূৰাই কেনে যায় কাপড়া বি শুকিবলৈ নিচিনা হৈ আছে আজি তো ব্লেংকেট বি দুলাইছিলে কিলে মানে বেছি গৰম আছে দে নকবি গাইছ হাজ দুইটা বি পানী বিচাৰি কেনে বেৰাই আছে বেক সাইডতে পানী আছে বেক সাইডতে যাবি না কিলে ইয়াতে বেৰাই আছে আৰু মইলা ৱাইফাইটো না বিয়া হোৱা পৰা না মইতো বিয়া হৈছে নেকি ভাবি কেনে মই কোন মানুহ পৰা ঢালি দিছে তাইকে বি ফোন কৰিছে এনা কৰা টাইমতে আৰু মেছেজ আহিছে এনি তাহান বনাই আছে এইটো আৰু আহিব এনা কৈছে না এইটোৰ পৰা মই ভিডিঅ' বি আপুনি খানকে দেখাই দিয়া না আৰু আহিব এনা কি বিয়া বি হোৱা নাই কি দেখাই থাকিব না এইটোৰ পৰা এতিয়া আৰু আহিছে নাহিছিলেতো মই ৰেষ্টলেছ হৈ যাইছে কেলে মানে মই ৱাইফাই নাথাকিছিলে মই বেছি দিগদাৰ আছে বেছি দক আছে কেলে মানে মই এইটো ৱাইফাইটো থকাৰ পৰাহে মই আপুনি খানকে ভাল কণ্টেণ্ট দিবলৈ পাৰে আছে দে মোবাইল বিয়া হ'লে বি এটলিষ্ট টু HD 4K তে মই ঢালি ভিডিঅ'টো আপলোড কৰিবলৈ পাৰে ৱাইফাই নাথাকিছে ক'লেতো মই SD দে ঢালিছে ক'লে তাতে মোবাইল লগা কেমেৰা বিয়া আছে ইমান বিয়া ওলাই দে চাবলৈ বি নাপাৰে এইটোৰ পৰা মই বেছি চিন্তা দি থাকিছে হ'লে বি এতিয়াতো আহি যাইছে দে ভাল হৈ যাইছে মই দেখাব আপুনি খানকে जो इतना तो पाल আছে यदि গ্ৰীন গ্ৰীন জ্বলে হলে বিয়া হলে তো তাতে ৰেড জ্বলে ইনা ৰেড জ্বলি কিনে থাকিছে এটো পৰা মই বেছি টেনশন থাকিছে হলে বি এটা তো পুরা গ্ৰীন আহি যাইছে না দ্যাট মিন্স পাল হৈ যাইছে গ্ৰীন আহি যাইছে বলে নেটৱৰ্ক বি আহি যায় আগিতে তো নেটৱৰ্ক থাকা নাই তাই বি মান চিন্তা ৰেসলেস বাহাৰতে বেৰাই থাকিছে এটা তো নেটৱৰ্ক আহিছিলে তাই বি বিছনা দৰি লৈছে আৰু কৰিবনি কি না কাম বি একো নাই এটো পৰা বাচ্চা স্কুল পাতাই দিয়া পিছতে এনেকাই আছে কিতাবা বাহাৰ ওলাই কিনে আপনি খানকে কিবা দেখাব গলে বি মই কাম নাথাকিছে কিনে আমি ওলাবলৈ নাপাৰা একটা হয় দে তো আজি এতিয়াতো এনি বহি আছে ঘৰতে আগেদি কি ক'ত ক'ত যাব কিনা হ'ব নাজানে যাইছে বুলি বি আপনি খানকে দেখাব দে গাইস মই স্কুল বা আই দিছি এটা মাম্মি কি বনাই আছে চাও মাম্মি তো আপনি নিমিতে বনাই দি আছে তো না আপনি তো 12 বাজে হতে টিফিন খাই ভুক লাগিব এইটো চাটনি বনাই আছে তাতে স্টিকি রাইস ফ্রাই কৰি দি আছে খাই নি দেখি তাহন তো এই দেখি देखिए ना चटनी बनाई दिया से दे गाइस बिशी जान नहीं ना नहीं बिशी जान नहीं और बाद तो खत्म হয় খতম হৈছে তো সামতে পকাব অলপ আছে আৰু পকাবলে গ্ৰীন পাতা তো তাই তো 12 বাজিতে খাবলে লাগে তো পুরা বনাই দিছে আজি বি স্টিকি রাইস বনাইছে তে গাছি তো তাই লাগা মই লাগা দলে অলপ জ্বলাই দি আছে অলপ জ্বলালে না মজ্জা লাগে খাবলে তাই যোনটো জ্বলা নাখায় এটা বি আছে মই লাগা তাবিতে মই আপনি খানকে দেখাব একটা হাত পৰা তো দিগদাৰ আছে ষ্টেন নাথাকাব এনেকা না অলপ জ্বলা আমার মজা লাগে দে খাবলৈ না বনাই আছে আৰু মইতো পিঠা খাই আছে তাই যোনটো চকলেট খাই আছে চকলেট এইটো চকলেট লগা পাউডাৰ আনে না এইটো না বনা হৰলিক্স নিচিনা আছে কি কৰি আছে तो अब भी ये दिखा से मुझे ये दिखा से मीठा कितने ना मानी बना मीठा से मीठा नाम नहीं भी बनाना गाइस इतना तो ताई ट्यूशन भी जाए किने भी आही जाइसे और सान तो सभी मान शाइनिंग हो किने गुसी जासे तो मैं আজি भात सब्जी ऑलरेडी बनाई लुसे भात भी बनाइसे ना करे कना এইটো গ্ৰীন পাতাটোৱে আৰু বি বনাই আছে দে এটো খতম হোৱা নাই এইটো খাইছে গলে কন্টিনিউ খাবলৈ লাগে ৰাখিছে গলে বিয়া হৈ যাব এইটো পুৰা এনা বনাই আছে দে তো এনা কৰি কিনে এতিয়া তাই লগা এক্সাম আছে তো এইটো পুৰা ইয়াতে এন্ড কৰিবলৈ মন আছে দে কেলে মানে তাইকে বি ৰিভিজন বি ল'ব প্ৰাৰ্থনা দেৱী যাব না চানটো চাবি পুৰা চান যাই আছে দে ইমান শাইনিং মাৰি আছে পুৰা আজিতো ৰাতি তাক দেখাবলৈ নাপাৰিব তো আপনি খান ভিডিও ভাল লাগি আছে বলে লাইক কমেন্ট শেয়ার করে দিবি আর কালি একটা নতুন ব্লগ তে আপনি খানকে লগ করব আজি নিমিতে ইমানে হব বাবা গাইস এন্ড টেক কেয়ার